నా పేరు పార్థివ్. నేను 9వ తరగతి చదువుతున్నాను. నేను ఈరోజు ప్రకృతి మీద కవిత చెప్పబోతున్నాను. ప్రభాతాల పక్షుల కిలకిల రావాలి, గలగల పారే జలపాతాల మృదంగ ధ్వనులు, వసంత కోకిల కుహకుహ రాగాలు, మృదువుగా వీచే పిల్లగాలుల సుమధుర స్వరాలు, వికసించే పుష్పంలో తుమ్మెద చేసే ఝాంకారాలు. ఆహా ప్రకృతిలో ఏమి సంగీతాలు, ఆహా ప్రకృతిలో ఏమి సంగీతాలు. ఈ నాదమయి ప్రకృతికి నా నందనాలు. నా పేరు సిద్ధార్థ. నేను 9వ తరగతి చదువుతున్నాను. ఇప్పుడు నేను ప్రకృతి మీద ఒక కవిత చెప్పబోతున్నాను. మన చేతుల్లో ఉన్నది భవిష్యత్ మార్గం. చెట్లు నరికితే వస్తుంది నిశ్శబ్దంగా మోగం. రక్షించు వృక్షాలు, కాపాడు ప్రకృతి. ఇది మనం చేసే శ్రేష్టమైన భక్తి. ఆరోగ్యాన్ని అందించే ప్రకృతి వరం. మన దేహానికి అది ముద్దైన మితం. తాజా గాలి, స్వచ్ఛమైన నీరు. ఇవి లేకుండా ఏముంటాం మిత్ర, నిరంతర వీరు. ధన్యవాదాలు. నా పేరు గణిక ప్రణవ్. నేను 9వ తరగతి నుంచి వస్తున్నాను. నేను ప్రకృతి మీద ఒక కవిత చెప్పబోతున్నాను. ప్రకృతిలోని అందాలను చూస్తూ నీవు, నీలోని అందాలు చూస్తూ నేను. కుంచె నుండి జాలువారిన వర్ణం నీ ప్రతిబింబం. కవులకు సైతం వర్ణానికి. ధన్యవాదాలు. ప్రకృతి మనకి అన్ని సౌకర్యాలు కలిగిస్తుంది. ఉదాహరణ నీరు, ఆహారం. ప్రతి ఒక్కరూ చెట్లు నాటడం, నీటిని పొదుపుగా వాడటం వంటి చిన్న చర్యలతో మనం సహాయం చేయవచ్చు. జీవజాల వైవిధ్యానికి ప్రకృతి ఆలయం వంటిది. ప్రకృతి అందంగా ఉంటే మన మనసుకు ప్రశాంతత కలుగుతుంది. ప్రకృతికి మనిషికి విడదీయరాని బంధం. ప్రకృతిలోని ప్రతి జీవికు ఇతర జీవులతో అనివార్యమైన సాహచర్యం కలిగి ఉంటుంది. ప్రకృతి అన్ని విధాలుగా ఒకేసారి వీలు చేస్తున్నాయి. నా పేరు సుషి. నేను ఇప్పుడు ప్రకృతి మీద ఒక కవిత చెప్పబోతున్నాను. పాటలు పాడే పక్షులు, పూలతో నిండిన తోట, ఆనందంగా ఆడుతూ స్నేహితులతో నడక. విద్యనే మా వెలుగు, పుస్తకమే మా బంధువు. తెలివిగా ఎదగాలి, కళలను నెరవేర్చుకోవాలి. ధన్యవాదాలు. నా పేరు సిద్ధార్థ్. నేను 9వ తరగతి నుంచి వచ్చాను. నేను ఈరోజు ప్రకృతి గురించి ఒక కవిత చెప్పబోతున్నాను. పచ్చని పర్వతాలు, పాటలు పాడే గాలి, నదుల చిలకరింపు మధురమైన గాలి, పూలు సువాసన ప్రాణములో పరవశమై, ప్రకృతి మనసుకు శాంతి ప్రసాదమై. ధన్యవాదాలు. అందరికీ శుభోదయం. నా పేరు భవన్. నేను 9వ తరగతి చదువుతున్నాను. చెట్టు, పుట్ట, గట్టు, నేల, నింగి ఇవే కదా మనకు అవసరం. చెట్టు లేనిది ప్రగతి లేదు. చెట్టును నాటడం పచ్చదనం.